పోలీస్ వ్యవస్థ పటిష్టంగా ఉంటేనే ప్రజలందరూ క్షేమంగా ఉంటారని మంత్రి మల్లారెడ్డి అన్నారు. సైబరాబాద్ పోలీస్ కమిషనరేట్ పరిధిలోని మేడ్చల్ జిల్లా షామీర్పేట్ మండలం తుర్కపల్లిలోని జినోమ్ వ్యాలీ నూతన పోలీస్ స్టేషన్, మేడ్చల్ పట్టణంలో నూతన ఏసీపీ కార్యాలయం, మేడ్చల్లో ఏర్పాటు చేసిన 32 సీసీ కెమెరాలను మంత్రి మల్లారెడ్డి ప్రారంభించారు. ఈ సందర్భంగా మంత్రి మల్లారెడ్డి మాట్లాడుతూ దేశంలో ఎక్కడా లేని విధంగా పోలీస్ పటిష్ట భద్రత, కమాండ్ కంట్రోల్ వంటి ఆధునిక పోలీస్ వ్యవస్థ కేవలం తెలంగాణ రాష్ట్రంలోనే ఉందని ఆయన అన్నారు. మేడ్చల్ జిల్లా వ్యాప్తంగా 9 పోలీస్ స్టేషన్లను ప్రారంభించుకోవడం జరుగుతుందని తెలిపారు. ఈ కార్యక్రమంలో డీసీపీ సందీప్, ఏసీపీ వెంకటరెడ్డి, జెడ్పీ చైర్మన్ చెన్నారెడ్డి, సిఐ గోపాల్ రెడ్డి, నిరంజన్ రెడ్డి, రాజశేఖర్ రెడ్డి, డీసీఎంఎస్ వైస్ చైర్మన్ మధుకర్ రెడ్డి, షామీర్పేట్ మేడ్చల్ జెడ్పీటీసీలు అనిత లాలయ్య, శైలజ, విజయానంద్ రెడ్డి, ఎంపీపీలు ఎల్లుబాయ్ బాబు, రజిత రాజ మల్లారెడ్డి, మేడ్చల్ గుండెపల్లి మున్సిపాలిటీల చైర్పర్సన్లు మరి దీపికా నరసింహారెడ్డి, మద్దుల లక్ష్మీ శ్రీనివాస్ రెడ్డి, షామీర్పేట్ మేడ్చల్ మండల బీఆర్ఎస్ పార్టీ అధ్యక్షులు సుదర్శన్, దయానంద్ యాదవ్, స్థానిక నాయకులు, బీఆర్ఎస్ నాయకులు తదితరులు పాల్గొన్నారు. షామీర్పేట్లో జిమ్నన్ వ్యాలీలో మన ఫార్మా కంపెనీ ఏరియాలలో పెద్ద ఎత్తున ప్రపంచంలోనే పెద్ద ఫార్మా కంపెనీలు ఎక్కడ ఉన్నాయంటే అవి మన ఫార్మా షామీర్పేటలోనే ఉన్నాయి. అక్కడ కొత్త పోలీస్ స్టేషన్ కూడా ఈరోజు ప్రారంభించుకున్నాం. దానికి తోడు ఇక్కడ మన మేడ్చల్లో కూడా ఏసీపీ ఆఫీస్ కూడా మనం ప్రారంభించుకున్నాం. దానికి తోడు అట్లనే ఒక భరోసా సెంటర్ మహిళల కోసం, ఒక భరోసా. ఎందుకంటే మహిళలకు ఏదన్నా ఎవరన్నా అభద్రతలు ఉన్నా, ఏదైనా ఇబ్బంది కలిగినా, ఒంటరి మహిళలు ఉన్నా, వాళ్ళకి ఏదైనా ప్రాబ్లమ్స్ వచ్చినా ఒక భరోసా సెంటర్ను ఓపెన్ చేసి అక్కడ పెద్ద వాళ్ళ మహిళా ఎస్ఐ లెవెల్ కానిస్టేబుల్స్ కూడా అక్కడ ఉంటారు. వాళ్ళ కండిరాకులు కూడా కౌన్సిలింగ్ చేస్తారు. ఆ సెంటర్ కూడా ఫస్ట్ టైం ఇక్కడ మేడ్చల్ మన మున్సిపాలిటీలో ఓపెన్ చేయడం చాలా సంతోషమైన విషయం. ఏది ఏమైనా తెలంగాణ రాకముందుకు మనకు 30-40 పోలీస్ స్టేషన్లు ఉండే. తెలంగాణ వచ్చినాక మన సీఎం కేసీఆర్ గారు 70 తెలంగాణలో కొత్త పోలీస్ స్టేషన్లు ఓపెన్ చేసిన ఘనత మన సీఎం కేసీఆర్. అదే మాదిరిగా పోలీస్ వ్యవస్థను పటిష్టంగా చేసిండు. పోలీస్ వ్యవస్థ పటిష్టంగా ఉండి ప్రజలందరూ కూడా భద్రత కల్పిస్తేనే ప్రజలందరూ కూడా ఉపాధికి మంచిగా పెద్ద ఎత్తున అభివృద్ధికి తోడ్పడతారని చెప్పి సంకల్పంతో పెద్ద ఎత్తున ఈరోజు 9 పోలీస్ స్టేషన్లు మా మేడ్చల్ జిల్లాలని మేము ఓపెన్ చేస్తున్నాం. ఇప్పటికే 2 ఓపెన్ చేసినా, ఇంకా నా 5 ఓపెన్ చేసేది ఉంది. ఏది ఏమైనా అందరికీ పోలీస్ అంటే ఒక ఫ్రెండ్లీ పోలీస్, అందరికి కూడా పర్ఫెక్ట్గా అన్ని రకాలు కూడా మన పోలీస్ వచ్చినాక, తెలంగాణ వచ్చినాక పోలీస్ దేశంలోనే #1 పోలీస్ అయింది. మనం సీసీ కెమెరాలు కూడా అట్నే పెట్టుకున్నాం. దేశంలో 60% కెమెరాలు ఉన్నాయంటే మన రాష్ట్రంలోనే 60% దాటిపోయింది కెమెరాలు. కాబట్టి భద్రత అనేది చాలా ఇంపార్టెంట్. దానికోసమే మనకు ఐటీ ఇండస్ట్రీ కానీ, ఇవన్నీ కూడా ఫ్యాక్టరీలు కానీ, ఇవన్నీ కూడా స్కూల్స్ కానీ, కాలేజీలను కానీ ఇంత పెద్ద ఎత్తున దేశంలో 28 రాష్ట్రాలలో #1 రాష్ట్రంగా తెలంగాణ రాష్ట్రం అయిందంటే ఇదంతా కూడా పోలీస్ వ్యవస్థ పటిష్టత, భద్రత, శాంతి భద్రతలు ఇవన్నీ ఉన్నాయి. కాబట్టి మన తెలంగాణ రాష్ట్రం ముందుకు పోతుంది. దేశంలో ఎక్కడ లేని విధంగా అమెరికాలోనే ఉంది, లండన్లోనే ఉంది, సింగపూర్లోనే ఉంది. మళ్ళా కమాండ్ కంట్రోల్ ఆఫీస్ మన హైదరాబాద్లోనే ఉంది. ఇంత పెద్ద కమాండ్ కంట్రోల్ పెట్టి ఎక్కడ తెలంగాణలో ఏ మూలలో ఎక్కడైనా ఇమ్మీడియట్గా 5-10 నిమిషాల గంటల వ్యవధిని దొంగలను కానీ ప్రతి ఒక్కరిని కూడా పట్టుకుంటున్నారు. వాళ్ళు బాగా చేస్తున్నారు. ఇంకా పోలీస్ వ్యవస్థ ఇంకా చాలా బాగా చేస్తున్నారు. వాళ్ళంతా కూడా పెద్ద మార్చి చేస్తున్నారు. నిన్న పోలీస్ మన రాచకొండ మన